1980년대 이 시기는 어떤 시기냐면 진정으로 세계적으로 상호 의존적이었던 시대인 1980년대는 잃어버린 10년이었다. 많은 경제적으로 불리한 국가들에게는 뭐뭐임에도 불구하고 끊임없는 감소에도 불구하고 사망률과 다른 질병의 부담에 있어서 지속적인 감소가 있었음에도 불구하고 현저한 악화, 생활 수준에서의 현저한 악화는 일어났다. 많은 국가에서. 몇몇 지역에서 특히 주목할 만큼 두드러지게 라틴 아메리카와 사하라 이남의 아프리카에서는 보건과 교육에 있어서의 진보는 점점 줄어들었대. 실업률도 상승을 했대. 세상의 많은 국가에서 뭐뭐처럼 상승했던 것처럼 전 세계의 빈곤율이 상승한 것처럼 1989년쯤에는 한 명이지 5명 중에 한 명은 살고 있는 중이었지. 절대 빈곤 속에서. 이 단어 외워야 돼. 절대 빈곤을 세계은행은 정의한다. 무엇으로? 고통받고 있는 것으로, 영양실조로. 어느 정도에 이르기까지, 일을 할 수 없게 될 정도에 이르기까지. 끝 무렵이지. 1980년대 끝에 이를 때쯤에 저소득 국가들은 축적을 했어. 빚 1.3조 달러의 빚을 축적했다. 그다음에 이제 불구가 돼버린, 즉 재기능을 하지 못하게 된, 무엇에 의해서? 아주 거대한 빚의 부담에 의해서 재기능을 하지 못하게 된 많은 국가들은, 여기에는 비잉이 생략됐어. 많은 국가들은 보았다. 그들의 성장률이 느려지게 된 것, 둔화된 것을. 그리고 생활 수준이 하락하게 된 것을. 지각동사지. 지각동사 목적어 동사원형, 지각동사 목적어 동사원형의 개념으로 이루어진 거야.